హాయ్! అందరికీ నమస్తే. నేను మీ డాక్టర్ ప్రతిమ, సీనియర్ ఈఎన్టీ సర్జన్ తిరుపతి. ఇవాళ ఒక సింపుల్ ఈజీ వే ఆఫ్ హియరింగ్ లాస్ టెస్ట్ చిన్న పిల్లల్లో అంటే ఏదైనా హియరింగ్ సమస్య ఉందా? అనేది మనం అర్లీగా తక్కువ సమస్య ఉన్నప్పుడే ఎలా ఈజీగా ఐడెంటిఫై చేసుకోవాలో చెప్తాను మీకు. సో, ఇవాళ నేను మీకు ఈ ఇద్దరు పిల్లల ద్వారా హియరింగ్ లాస్ ఒక విస్పర్ గేమ్ అని చెప్పొచ్చు. లేదా విస్పర్ టెస్ట్ ద్వారా అర్లీ ఐడెంటిఫికేషన్ ఆఫ్ హియరింగ్ లాస్ అంటే హియరింగ్ వినికిడి సమస్య తక్కువగా ఉన్నప్పుడే ఎలాగా ఈజీగా ఐడెంటిఫై చేయొచ్చో పెద్దగా అవ్వకుండా మీరు ముందుగానే ఈఎన్టీని కన్సల్ట్ అయ్యేదానికి హెల్ప్ అవుతుంది. వాళ్ళకి ఫర్దర్ హియరింగ్ లాస్ ని కూడా మనం తగ్గించవచ్చు అర్లీ ట్రీట్మెంట్ ద్వారా. సో ఈ టెస్ట్ ని మనము ఈజీగా ఇంట్లోనే లేదా స్కూల్స్ లో ఎక్కడైనా ఒక చిన్న యాక్టివిటీ ఫనీ గేమ్ లాగా పిల్లలకి యాక్టివిటీ ఈజీగా చేయొచ్చండి. నేను మీకు ఇవాళ ఆ గేమ్ చూపిస్తాను, చూడండి. విస్పరింగ్ టెస్ట్. నేను ఇవాళ ఈ పాపకి రైట్ ఇయర్ లో ఒక చిన్న సెంటెన్స్ చెప్తాను, తను వెళ్ళి ఆ బాబుకి రైట్ ఇయర్ లో విస్పర్ చేసి చెప్తుంది. తర్వాత ఆ బాబుని అడుగుతాము. సో నేను చెప్తే సేమ్ చెప్తే వాళ్ళకి హియరింగ్, ఆ బాబుకి చెవు ఎలా వినిపిస్తుంది, ఈ పాపకి రైట్ ఇయర్ ఎలా వినిపిస్తుంది. అర్లీ హియరింగ్ లాస్ అంటే ఒక 20 to 30 డెసిబిల్స్ లేదా మోడరేట్ హియరింగ్ లాస్ ని ఈజీగా ఐడెంటిఫై చేయొచ్చు ఇంట్లోనే. సో వెరీ మైల్డ్ హియరింగ్ లాస్ ని కొంచెం కష్టము, కానీ సస్పెక్ట్ చేయొచ్చు. ముందు దీన్ని తరచుగా ఇంట్లో అప్పుడప్పుడు ఫ్యూ మంత్స్కి ఒకసారి, 3 monthsకి ఒకసారి, లేదా ఏదైనా పిల్లలకి బాగాలేనప్పుడు, లేదా మనకు డౌట్ వచ్చింది వీళ్ళకి ఏదైనా సరిగ్గా వినపడలేదా అని డౌట్ వచ్చినప్పుడంతా ఇట్లాంటి గేమ్ ద్వారా మనము డౌట్ ఉంటే క్లియర్ చేసుకొని మళ్ళీ ఒక ఈఎన్టీ డాక్టర్ని కన్సల్ట్ అవ్వచ్చండి. సో చూడండి, నేను ఫస్ట్ ఈ పాపకి రైట్ ఇయర్ లో చెప్తున్నాను, తర్వాత ఈ పాప వెళ్ళి ఆ బాబుకి రైట్ ఇయర్ లో చెప్తుంది. అప్పుడు ఆ బాబు నేను చెప్పినది సేమ్ కరెక్ట్ రిపీట్ చేస్తున్నాడా లేదా ఈజీ కనుక్కోవచ్చు. స్మెల్ విత్ మై నోస్. ఏం చెప్పింది తను? దట్ ఈస్ కరెక్ట్. సో ఈ పాప రైట్ ఇయర్ లో చెప్పాను, తను వెళ్ళి తన రైట్ ఇయర్ లో చెప్పింది. వాట్ ఐ సెడ్ టు ద గర్ల్ ఈస్ కరెక్ట్. సో ఇప్పుడు ఈ బాబుకి నేను లెఫ్ట్ ఇయర్ లో చెప్తాను, ఇప్పుడు ఆ బాబు వెళ్ళి తన లెఫ్ట్ ఇయర్ లో చెప్తాడు. చూద్దాం ఇది కరెక్టో కాదు. టేస్ట్ విత్ మై మౌత్. కరెక్ట్. నేను చెప్పాను ఐ టేస్ట్ విత్ మై మౌత్, పాప కూడా కరెక్ట్ చెప్పింది. సో ఈ చిన్న టెస్ట్ ద్వారా వాళ్ళ బోత్ ఇయర్స్, రైట్ ఇయర్ లెఫ్ట్ ఇయర్, ఈ విస్పరింగ్ టెస్ట్ ద్వారా ఒకరి నుంచి ఒకరికి చెప్పచ్చు, లేదా ఇండివిజువల్ గా చెప్పచ్చు, లేదా గ్రూప్ ఆఫ్ పీపుల్ ఫార్మింగ్ ఏ సర్కిల్ కూడా మనం ఇలాంటి గేమ్స్ ట్రై చేయొచ్చు. ఇంకొక టెస్ట్ కూడా చేస్తాను ఒక శాంపిల్ కోసం, చూడండి. నేను ఫ్యూ కలర్స్ ఆఫ్ ప్లేట్స్ తీసుకున్నాను, డిఫరెంట్ కలర్స్. ఇప్పుడు అవన్నీ అక్కడ ప్లేస్ చేస్తాను. తర్వాత ఇండివిజువల్ గా ఒక్కొక్క బేబీ ఆర్ బాయ్ గర్ల్ కి బోత్ ఇయర్స్ లో ఒక్కొక్క కలర్ చెప్తాను. వాళ్ళు ఏ కలర్ కరెక్ట్ గా పిక్ చేస్తున్నారు లేదో నేను చేస్తాను. నేను ఇప్పుడు ఇక్కడ డిఫరెంట్ కలర్స్ ఆఫ్ ప్లేట్స్ పెట్టానండి. సో నేను ఈ పాపకి బోత్ ఇయర్స్ లో చెప్తాను ఒక్కొక్క కలర్ ప్లేట్. ఆ కలర్ ప్లేట్ తీసుకెళ్లి యాక్టివిటీ ఏం చేయాలో చెప్తాను, ఆ పాప ఏం చేస్తుందో చూద్దాం. ఎల్లో కలర్ ప్లేట్ తీసుకెళ్ళి కుషాల్ రైట్ హ్యాండ్ కి. ఓకే, వెరీ గుడ్. నేను చెప్పాను ఎల్లో కలర్ ప్లేట్ తీసుకెళ్లి కుషాల్ రైట్ హ్యాండ్ కి ఇవ్వని. ఆ పాప సేమ్ ఎల్లో కలర్ ప్లేట్ తీసుకొని వెళ్ళి కుషాల్ అనే బాబు రైట్ హ్యాండ్ కి ఇచ్చింది. దట్ ఈస్ కరెక్ట్. ఇప్పుడు లెఫ్ట్ ఇయర్ టెస్ట్ చేస్తాను. ఆరెంజ్ కలర్ ప్లేట్ తీసుకెళ్ళి లెఫ్ట్. సో ఇప్పుడు నేను తనకి ఆరెంజ్ కలర్ ప్లేట్ తీసుకెళ్లి మళ్ళీ కుషాల్కి ఇవ్వమని చెప్పాను. తను కరెక్ట్ కలర్ చూస్ చేసుకుంది, ఆ బాబుకి కరెక్ట్ గా ఇచ్చింది. సో ఇప్పుడు ఆ బాబుకి కూడా అదే ప్రకారం చేద్దాం. రెడ్ కలర్ ప్లేట్ తీసుకొని తనకేమో హెడ్ మీద పెట్టుకోమని చెప్పాను. వెరీ గుడ్. నేను చెప్పాను రెడ్ కలర్ ప్లేట్ తీసుకొని వెళ్ళి ఆ పాపకి ఇచ్చి హెడ్ మీద పెట్టుకోమని చెప్పి. సో షీ డిడ్ కరెక్ట్, కాబట్టి తన రైట్ ఇయర్ బాగా వినిపిస్తుంది. ఆరెంజ్ కలర్ తీసుకొని తన లెగ్స్ కింద ఆరెంజ్ కలర్ ప్లేట్ మీద స్టాండ్ చేయమని చెప్పి. వెరీ గుడ్. నేను తనకి చెప్పాను ఆరెంజ్ కలర్ ప్లేట్ తీసుకెళ్లి తన కింద పెట్టు, తనని ఆరెంజ్ కలర్ ప్లేట్ మీద స్టాండ్ చేయమని చెప్పాను. సో వాళ్ళు కరెక్ట్ గా చెప్పారు. బోత్ ఇయర్స్ ఈ రకంగా నేను టెస్ట్ చేశాను.
సో ఇది ఒక సింపుల్ అండ్ ఈజీ వే ఆఫ్ టెస్టింగ్ హియరింగ్ లాస్, అర్లీ ఐడెంటిఫికేషన్ ఆఫ్ హియరింగ్ లాస్. ఇంట్లోనే కూడా చేసుకోవచ్చు. ఇందులో ఏదైనా తేడా వస్తే మనం ఒక దగ్గరలోని మంచి ఈఎన్టీ స్పెషలిస్ట్ కన్సల్ట్ అయ్యి ఏదైనా ఉంటే ఎవాల్యుయేట్ చేసుకొని అర్లీగా ట్రీట్మెంట్ చేసుకుంటే హియరింగ్ లాస్ అనేది పెద్దగా అయ్యి తర్వాత హియరింగ్ ఎయిడ్స్ కానీ సర్జరీస్ కానీ అవాయిడ్ చేసుకోవడానికి మనకి హెల్ప్ అవుతుందండి. సో ఇది మీరందరూ పిల్లల్లో కానీ లేదా స్కూల్స్ లో కానీ ఇలాంటి టెస్ట్ చేసుకోవడం చాలా మంచిది. ఇది ఒక జస్ట్ శాంపుల్ టెస్టే. మీరు ఏవైనా కూడా ఇన్నోవేటివ్ గా బాల్ గేమ్స్ కానీ అదర్ ఏమైనా స్టోరీస్ కానీ మనం ఏదైనా చెప్పి నెంబర్స్ ఆర్ సమ్ వర్డ్స్ వాళ్ళని రిపీట్ చేయమండం ఇలా డిఫరెంట్ కైండ్ ఆఫ్ టెస్ట్ ట్రై చేయొచ్చండి. థ్యాంక్ యూ.